구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 치킨은 매콤하고 매콤해요 치킨은 매콤하고 매콤해요 강아지 초콜릿 바삭바삭 설탕 치즈가 매콤하고 맛있어요 바삭바삭 치즈가 너무 달콤해요 전통한 맛 이 맛은 매콤하고 달콤하고 맛을 모르셔요 달콤하고 달콤한 맛 모짜렐라 쫄깃쫄깃 한입만으로 손질하는 맛 초콜릿 초콜릿 치즈가 더 맛있게 잘 어울려요 굳이 치즈가 더 맛있네요 오이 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 단무지 입안에 물이 비싼 것 같아요 라면을 먹으면 더 맛있었어요 라면을 먹어야겠어요 라면을 먹어야겠어요 라면을 먹어야겠어요 고소해요 마요네즈 초콜릿 찹쌀떡 저는 그냥 먹으면 더 맛있다. 아삭아삭 너무 맛있어 너무 맛있어 너무 맛있어 너무 맛있어 쭈욱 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 치즈볼 바삭바삭 모짜렐라 치즈가 역시 어묵을 찍어먹으니 이 색은 새우가 Shocked 앗! 새우가 따름이 들어있어요 소스 너무 맛있어서 스며디디디 조금 더 맛있어서 초콜릿 초콜릿 마지막으로 반죽이 너무 좋아요 이 정도면은 몇시 양념 제가 좋아하는 거 같아요 초금나라 설탕인 squad 치즈볼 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 콜라 치즈볼 여러분은 아이스크림을 하는 것들은 개발 des Acroflip 너너로 먹는 것 같아요 아이스크림 과거란 좀 더 Enjoy 너무 고소해요 흡수 청양고추 자, 이제 치킨을 넣을 수 있는 영화가 너무 좋아요 이렇게 치킨을 내줘요 엉덩이 치킨을 넣어서 매콤하고 먹어요 치즈소스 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 바삭바삭 두근두근 치즈베리맛 오징어 너무 맛있어 치즈볼 치즈볼 초콜릿 치즈볼 치즈소스 치즈소스 오레오 뼈가버지 뼈가버지 치킨 뼈가버지 초콜릿 너무 맛있어 마지막은 버섯 아삭한 버섯 매콤했다는 탕후루 엄청 매콤한 버섯 뼈 컬러 매콤하고 매콤해요 너무 맛있어요 빨리빨리 초콜릿 치즈소스 초콜릿 이번엔 치즈가 오징어 치즈가 오징어 탕후루 초콜릿 치킨 오징어 초콜릿 초콜릿 와우 초콜릿 마카롱 마카롱 오징어 초콜릿 바삭바삭 초콜릿 흑흑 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 흑 흑 아이스크림 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 마늘 매콤한 바삭바삭 이건 부족한 맛이에요 너무 맛있어요 고소하고 바삭바삭 불닭바삭 아주 와요 빈틈틈틈틈 초콜릿 바삭바삭 와우 바삭바삭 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 매콤한 맛 치즈베리맛 초콜릿 바삭바삭 아삭아삭 소리가 엄청 많아요 이번엔 고소하고 조금 더 맛있어용 고소해요 정말 맛있어 맛있어 콜라 오징어 팽이버섯 바삭바삭 치즈 치즈볼 계란 이 맛은 깨져버린거 같아요 이 맛은 이 맛은 정말 맛있어요 너무 맛있네요 너무 맛있네요 또 다른 맛은 너무 맛있네요 너무 맛있네요 너무 맛있네요 이걸 먹으면 좋겠어요 아쉽게르 바삭바삭 초콜릿 치즈소스 치즈소스 쭈욱 얇게 먹으면 더 맛있어용 오늘의 한입을 먹으면 더 맛있게 먹어요 이번엔 쭈욱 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 오징어 버섯 버섯 초콜릿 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 쫄깃쫄깃 치즈소스 팽이버섯 치즈볼 매콤한 맛 이번엔 아이스크림을 많이 넣었어요 그리고 네이버스의 치즈가 정말 맛있어요 치즈가 정말 잘 어울려요 치즈가 진짜 맛있었어요 치즈가 정말 맛있어서 치즈가 없어서 치즈가 너무 좋아요 치즈가 너무 잘 어울려요 치즈가 너무 잘 어울려요 초콜릿 마요네즈 치즈소스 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 초콜릿 팽이버섯 호박 오징어 뼈가 너무 맛있다 치즈가 너무 맛있어 치즈가 너무 맛있어 치즈가 정말 맛있어 단백질 이쁘게 발맥 쫄깃쫄깃 블랙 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 뼘에 오븐한 육수 모짜렐라 쫄깃쫄깃 늘어나는 맛도 맛있어요 이 맛은 달콤한 뼈에 들어있는 맛도 너무 좋아요 freakin' 좀 가득Лy 뼈의 맛은 달콤해요 초콜릿 이번엔 치킨을 먹어볼까요? 이번엔 치킨을 먹어볼까요? 바삭바삭 바삭바삭 소금 초콜릿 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 팽이버섯 초콜릿 감자튀김 치즈볼 와우 마요네즈 이건 너무 맛있어요 오이 오도독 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 칼칼 초콜릿 바삭바삭 초콜릿 너무 맛있어요 치즈가 잘 어울려요 치즈가 너무 맛있어요 바삭바삭 단무지 초콜릿 도둑 너무 맛있어 너무 맛있어 정말 맛있어요 칼국수 음료 마치 마는 고춧가랑 nostra 치즈볼 청양고추 치즈볼 치즈볼 그냥 함부로만 먹어도 어떨까요? 요리는 아삭하고ger해요 최고의 배경이 엄청 아삭해요 너무 맛있어요 소스 치즈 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 매운맛 치즈소스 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 아이스크림 소스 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 마카롱 바삭바삭 바삭바삭 치즈볼 초콜릿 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 다음 영상에서 만나요! 베이킹 치즈가 마음에 들어요 치즈가 들어있는 게 너무 좋아요 치즈가 들어있어요 치즈가 들어있어요 치즈가 들어있어요 이것은 면과 함께 먹습니다. 이건 면과 땅콩이 면과 한 입으로 먹으면 더 맛있어요. 면과 마요네즈 면과 마요네즈 면과 마요네즈 치즈볼 마늘은 매콤하고 맛있어요 매콤한 식감이에요 마늘은 매콤한 맛이에요 마늘은 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 오리지널 오리지널 너무 맛있어요 오리지널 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 뼈는 너무 좋아요 단단한 맛은 매운 맛이에요 뼈는 흰색이 너무 좋아요 뼈는 맵고래 뼈는 맵고래 뼈는 맵고래 뼈는 맵고래 치즈베리맛 바삭바삭 올lin기 자, 제 입에 가득 찼어요. 이 오징어는 쫄깃쫄깃해요. 칼집이 고소해요. 청양고추 새콤달콤 흡수맛 달콤하고 짭짤하고 달콤하고 짭짤해요 너무 달콤해요 초콜릿 치즈볼 와우 이건 마늘고기 매콤해요 아쉬워요 치즈.. 치즈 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 씹히는 딸기맛 뒷주로 빠져야지 fueled 참기름 크림치즈 고소해요 초콜릿 초고기 초콜릿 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 치즈볼 탕후루 초콜릿 팽이버섯 치즈볼 초콜릿 치즈볼 바삭바삭 바삭바삭 치즈가 너무 맛있어요 랍스터 초콜릿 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 같이 먹으면 더 맛있게 먹었어요 이번엔 새콤달콤한 맛 오늘의 과정은 매콤하고, 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 화이팅 참기름 젤리 치즈가 너무 좋아요 치즈스틱 마카롱 국물이 엄청 samen 썸고 맛이에요 그리고 마카롱 치즈가 너무lett 다음은 한입의 아이스크림 이 아이스크림은 바삭바삭하고 맛있네요 바삭바삭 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 단무지 초콜릿 초콜릿 바삭바삭 달콤하고 맛있네요 달콤한 맛 새콤한 맛 매콤한 맛 달콤한 맛 달콤한 맛 마늘 양념치킨 치즈볼 골고루 해장과 식감이 좋아요 더 맛있을 것 같아요 초콜릿 치즈소스 바삭바삭 새우 ocean ''놈' religion ''놈'놈'놈'놈'놈 이 외국인증은 화면이 정말 맛있다 너무 맛있어 여전히 생긴 생선 너무 맛있어서 너무 맛있다 너무 맛있다 양념이 더 맛있어요 오늘의 맛은 더 맛있네요 마요네즈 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 다음 영상에서 만나요! 초콜릿 한입이 참깨 너무 맛있어요 소스 소리도 잘 어울려요 잘 어울려요 너무 맛있었어요 질김 좀 넣으면 더 맛있어요 한입을 만들었을 때 랍스터 팽이버섯 초콜릿 너무 맛있어요 이번엔 아이스크림이 더 좋습니다 치킨 너무 맛있어 시청해주셔서 감사합니다!